ตาดนาดอนนิดนท้องอายาชาวเซนนันเองก็สาธิกฤตท้องตัวอย่างเสียเสียจีนเนว่ากงลาจันจะเสดตัวเย่นท้องเสชกุนีโอกงลาเนเสลีเย่มาในใดในตาจีพิมุนขยายพิมุนมิวชาวกจีสักของสิ่งกงยะอันดุขัลลสีนาโอดาสายาผู้วายิดาดมาอยู่ที่ดวงเส้นจะมาพิโรอดีสิกินนารามะช่วยจองเสียรอเป็นดาอินาสาระมหาธิมยาอีแต่ดอกกุศลพินิวิสาดาดีวตามุ่ยนิมิงลามัตยาดมาปูซาทูดมาตะเบียนขณะไหนมีกันยี่ดอกขึ้นมาอีอาจีสูบิอันนี้สักครั้งอุชิตเทดอกขึ้นมาอีมีไม่กี่ปีอุยนตอนที่มีมีจะสูรอีอเมดาดานาดมาดานาพิพิษหัวใจอัตโตมันที่มีด้วยอเมดยาสักครั้งยาอับไปกูเซนนิตยาดิตนาดองยาบุรายิทับสีตาวกาดิฮะพยาปวนลาเรขามายาสวยาหัวจะสมาเรติยากุนายุจับีตดาสิติพิปนาจาตดาลุสุระฮะยาสวยาเยอดีญังโกชุนจีเรตดาสิติพิปนาจาตราสิพิมลาบีเรขามาพระมิยาสวาชมาบีหัวจัตหาเรปีบีสุเนชมาสริยาลูกขอเรมิยาโตอเจงูจินจันจูกูอัตโตภูสิวินซาลาจาเรอโลเมนสิวินซาลาจาเรปกุริฮาดูว่ามาดีจารอเวยศวิญญาอิทวีตาวกะยานโนภิขึ้นดาวบียานภิกุยายุชายศวิญญาเลเทกะปัตมาสงยานสิงคุณเดียมัทธิกาณิสัตว์บีโรยานโนริฮายศวิญญาเอสมัติยาวุนายุยาเรชิงะสาบีโรลเวียหังบันเดปกาวดอดตันดิกิปปิสันลเวียอุปตัมปรังนุสุภิยะสัพยาเยธัมมาสิ่งภิกขุยาจิมาเรยาปยาสีวายะหังภิกขุยาจิมาเรยะหังภิกขุยาปยาสีวาลุขึ้นดองสกาสุลาจาเรขะมายะสัพยากุเรนะปารมีตัมปาระปิวาเรอันนี้ก็ตาดีกูได้ยันเลดดอกุสันดันบีเอฮีเบคูสุเรสังฆาสาบีวิ่งขึ้นพิวไลท์ทับเสร็จเอฮีเบคูตัวข้าโดดัมโมสลาบยามาสรียันตัมมาดุขตาอันดากริยายาลุเอ็มดามาตูดองนอนเลยไม่ที่เป็นพี่ว่าเลยสกาเนยศพยาหายาหามเชกุคุณไปเลยทับเสด็จเอ้ยเบกูนุสระฉันได้ยาหามงาพยาอีตาดนาโดเรงกูเวลาเกว่าลาเกว่าลูกขอเลยท่าขอบีเรนเอามาตัวข้าดงธรรมโมงาหัวจารีธรรมะดีฮะมันมันกันงาหัวทาระดับสุดเองอามาเยี่ยมสิที่จะมันกันจะหัวทาระเดียร์ดีสุดเองถ้าก็ยศวิญญาณอามาขันเจ็บปีเรตบ่เมื่อลันเซนตะคุหะรวยมานนี่เมื่อสุรุษีทุลันเซนได้ได้นั่นจึงต้องเนปุกุริมาลุยาขยี้กูไม่ยอมให้ในพิจารณาบ่
ลัมมาอูชอกเฮเรปุกุริฮามิมิตวาเจเนลัมสคันโกยอกจะมาบ่ฮู้ผู้บ่ยอกยอมยะมะกะเปมันซินเยจินเนจุ่มด้วยจาผิดเอริโลบ่ผิดหยังยัสสะพยากะธรรมะสุเรลัญญองโกพอปะเรขะมาตวาคาโดธรรมโมธรรมะกูงาพยาหามันกันเนี่ยไดขอပြောထားတာဖြစ်တယ်ဒီဓမ္မလမ်းကြောင်းအတိုင်းရှောက်လိုက်ရမယ်ဆိုပြီးစရပြမစရိယံမြတ်သောချင်းလို့ဆိုရဲမဂ္ဂင်၈ပါးလမ်းကြောင်းကြီးအတိုင်းရှောက်လန်းဘာတွေ့ရှောက်လန်းရသလဲဆိုရင်တမ္မာဒုက္ခတာအန္တကိရိယာယာဆင်းရဲဒုက္ခဟုသမျှမင်္ဂန်သောဒီစနစ်ဖြင့်ဆုံးသတ်နိုင်ဖို့အတွက်လောကမှာဒုက္ခကိုဆုံးသတ်ဖို့ဆိုတာဘုရားမခရင်နေပေါ့ဒုက္ခဆိုဒီမှာလူတွေနားလည်နေတဲ့စာရမရှိလို့ဆင်းရဲတာတို့မကြမ်းမလို့ဆင်းရဲတာတို့ဒါတွေတင်ပြောတာမဟုတ်ဘူးခန္ဓာ၅ပါးရဟထားတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာအိုခြင်းနာခြင်းသိခြင်းဆိုတဲ့ဒီဆင်းရဲတွေနဲ့ကြုံတွေ့ရမှာဖြစ်တယ်။တပည့်ဆရာတရားမှာမြတ်စွာဘုရားဟောတာတဲ့အတိုင်းအပိယိဟိသံယောဂောဒုက္ခောကိုမတွေ့ကျင်တာတွေနဲ့ဆုံမိရတယ်တွေ့မိရတယ်ဒါလည်းဆင်းရဲတာပဲ။ပိယိဟိဝေယောဂောဒုက္ခောကိုတွေ့ကျင်တာတွေနဲ့ကျတော့ခွဲခွာရတယ်ဒါလည်းဆင်းရဲတာပဲအဲ့ဒီဆင်းရဲတွေဟာလည်းပဲလူသူမကြိုက်တဲ့အခြေအနေစုတွေမှတ်သမျှအောင်ဆင်းရဲဒုက္ခအဲ့ဒီဆင်းရဲဒုက္ခတွေပြင်ယံပိစ္ဆန္နလဘတိတံပိဒုက္ခဆိုတဲ့စကားကလောကလူတွေဟာကိုလိုချင်တာမရဘူးဆိုရင်လူတွေကထင်ကောင်းထင်လိမ့်မယ်အာကားလိုချင်နေတယ်ကားရလားအိမ်လို့ချင်တဲ့အိမ်ရလာတယ်ဒါတွေကိုထင်ပြီးတော့လို့ချင်တာမရတာဆင်းရဲတယ်လို့ပေါ်ပေါ်တွေ့ကြတယ်ယေရှုဗျာဆိုလိုတာကအဲ့လိုမဟုတ်ဘူးယံပိစ္ဆန္နလဘတိဆိုတာဟာလူတိုင်းလူတိုင်းဟာဘဝမှာနှုတ်ပြူချင်ကြတယ်သို့သောတဏိတချာအုံမင်းရင်ရောလာသာဝရနှုတ်ပြူပါရစေဆိုတဲ့ဆန္ဒပဲတော့မှရမှာမဟုတ်ဘူး။သာဝရကျမ်းမာနေပါရစေဆိုတာလည်းပဲတော့မှရမှာမဟုတ်ဘူး။သာဝရဒီဘဝမှာအသက်ရှိကြပြီးတော့နေပါရစေဆိုလို့လည်းရမှာမဟုတ်ဘူး။မအိုခြင်းမဲ့နဲ့အိုသွားကြရတယ်၊မနာခြင်းမဲ့နဲ့နာကြရတယ်၊မသေးခြင်းမဲ့နဲ့သေချာအဲ့ဒီမဖြစ်ချင်တာတွေဖြစ်တာကိုပြောတာယံပိစ္ဆန္နလဘတိတံပိဒုက္ခကိုဖြစ်ချင်တာတွေမရဘူးကိုဖြစ်ချင်တာမရဘူးဆိုတာမဖြစ်ချင်တာတွေဖြစ်လာတယ်လို့သူဆိုလို့တဲ့ပေါ့အဲ့ဒီဒုက္ခဟာအလွန်ကြီးမားတဲ့ဒုက္ခကြီးတစ်ခုပဲလူဘဝမှာတခြားအရာတွေကရကောင်းရနိုင်တော့လည်းပဲဒီအချက်တွေကတော့မအိုဘူးမနာဘူးမသေးဘူးဆိုတာဟာတောင်းဆုဆိုလို့ရနိုင်တဲ့အရာတွေမဟုတ်ဘူးဘဝမှာခန္ဓာရထားပြီဆိုရင်အိုချင်တာချင်းသေချင်းဆိုတာတွေနဲ့ရှင်ဆိုင်တွေ့ရဘယ်သူပဲဖြစ်ဖြစ်အသက်အရွယ်ကြီးမားလာပြီဆိုတဲ့အခါမှာအိုရတဲ့ဒုက္ခနေမကောင်းထိုင်မသာပြီဆိုရင်နာရတဲ့ဒုက္ခနောက်ဆုံးမှာအတကလေးထွက်ဖို့တော့လွယ်လွယ်ကူနဲ့ထွက်သွားတာမဟုတ်ပဲနဲ့ပင်မဆင်းရဲစွာအသက်ထွက်သွားတာတည်ရတဲ့ဒုက္ခအဲ့ဒီလိုဆင်းရဲဒုက္ခမျိုးတွေကိုလိုချင်တာမရနိုင်တဲ့ဒုက္ခမျိုးတွေဟာလည်းပဲတဏှာထဲမှာရှိနေတယ်အဲ့ဒီဒုက္ခတွေအဆုံးသတ်ဖို့မလုပ်ရမယ်ဆိုတာပြမစရိယစရပြမစရိယရတော့ခြင်းကိုကျင့်ပါလို့အဲ့တော့ဒီလိုဒုက္ခတွေဟာဘာရှိနေလို့ရတာတော့
วิปัสสนาญาณเนี่ยจิตไหลเมสรุษิตังคิฏเณเป็นสุปาฏะเนขณะทุกขะตัณยาก็ไม่ทราบอีกงาลุสวลันลาได้ขณะงาบาทิฏฐิมีเนี่ยงาลุสวลันลาได้ขณะงาบางาหาลุสวลันลาได้ขณะงาบาเอริขณะงาบากูมีสัจจะก็ทุกข์โลขอสุลุราคะขันธาริมยามะสิ้นทุกข์ลงขันธายะนี่เอริขันธากูก็ทุกข์จีเป็นลูกถ้าก็ลุริตีละลูกสาวลุริขันธายะทับีสิ้นยีนี่ทุกข์ลงมันเชื่อมเพราะว่ายะทับีสิ้นยีเรจามาเรตัวลูกละลูกสาวลูกตัวลูกเก่าเนี่ยไอ้ลูกเก่าเนี่ยส่วนใหญ่ทุกข์ไม่ใช่กูลูกที่ยากเอริขณะจียะธารากูก็ทุกข์ที่รู้สูรุระบ่เอริทุกข์กูสงตักผู้ตาธรรมบ่วิญญาณจารย์ตาธรรมบ่วิญญาณวิบาลุจารุสงพิมาสริยะกูเจียมเองเราที่จะกล่าวหาตูรุนีเวตาธรรมบ่วิญญาณได้ปุกุไรยศวิญญาณตาดนาดีอุซะเชิงกากาลาดงะเชิงคนเดียกะสัตย์มีรอยฮันนี่กูขึ้นอยู่ไรท่าเอหิเบกุลาเกยฮะตัวขาดโดดมโมดมากูงะมามังกังะฮอดรับเสด็จสระบยามาสริยะตามาดุขะตาอันดากริยาแมงกันนดลันชาวเนเสียดุขะกูสมตะโพด้วยฮอรีพระมาสรีอาจารย์กูเจมาลูกชีวิตเชียวลูกสาวยามเอ็ดเอาวันเดียรีโยยศอภิญญาอันนี้ไล่ดาวไปเสด็จก่อนโอ้กูช่วยจังเสียรับญาติสุยแต่ดอกกูเสียชาวสีบีรลาวีแต่เนี่ยดุยรอเสียรอจะมาอีกก่อนละลูกสาวดีลูกไม่บ่ลูกโอสรโอ้ก้าวหนึ่งดูเลยพี่อรุณมียาบุ๋มมาดูเว็บสิพี่โอเจนเซียงกูโอเร่ข้าจะมาตีฉาบเสด็จบ่เนี่ยดูเรียนนามเล่นนายเนี่ยโอเจนเซียงขณะกูมาสิเรนุบิโอมูรีอาโลฮาสยุดอาบีนุบิโอมูรีอาจ้าส่งด้วยเอออรีอาโลหะโยวาตวาระอสูริมันเนี่ยดุยะขณะกูมาผิดปอลาเกเรอริสิเยทุกข์จบผิดเนี่ยได้เฉิงกาลมาฉันน่ะเรลุลงมาเปียวลุไม่เอายะสัพยากูเรงะสิเยทุกข์กูยะหันตบอบอผู้โยเบกุเอรูปัตตะอุปาโรทุกขติโตอุปาโรโยดีอาพิบอลาราหาเสียดูขับพิบอลาราเวพิเดลุอดีเล่ห์ฮอดาโยบิคุยวิรณายะอุบารุดูขัดดีโตอุบารุวิรเนขันดาพิลาราหาเลดูขับพิลาติญญขันดาพิลาราเลดูขับพิลาติงคาระขันดาพิลาราเลดูขับพิลาวิญญาณขันดาพิลาราเลดูขับพิลาเออพ่อฮีโร่เดี๋ยวนี้ลูกว่ามาพากูยาร่าเราหนุ่มสิทุกข์เอาอย่าเลยลูกพี่มาพี่มันพี่ตัวทุกคนดูได้หาอริพี่มันกูตีตลาดเลยสมดีปัจจุบันตีเลยเลยสอเวสัยเยอำมาชาทามุเนตนาเยลิสามุชาทำไมกูไม่ดีวูลูกว่ายาสิเดงามาตามุสิไลท้าลูกที่รู้เป็นเจ้าอยากเกเรลูกว่าลูกสบีชื่อร้องตะคุนี่เนี่ยพี่เอาแม่สุรุษินลูกว่าอย่าได้ตามุสีของลูกนั่นเนี่ยชินีดีชินุตามุสีเนี่ยลูกเปล่าตัวโตโอเจน่าเจนตีเจนสุราลีกูตามุสีเนี่ยลูกเปล่าไม่ฮอบูตระวาดคือพี่ลาวิสุวิบัติน่าเนี่ยงาชิลัยแม่สุยชื่อร้องงาจีแม่สุยตามุสีนะตะคุมาไม่ยากบูธรรมุไม่ใช่เลยยาริยาบิสิ่งทุกข์ใจกูตามเลยยาราพิเศษเลยนึกที่ดูสูงนะแต่จะมู
แต่อะไรแบบชิดมลาวีรอตอนนั้นเราไม่เอาละคือช่วยจังเสียเราพยายามช่วยยามบัวเนี่ยคนเสด็จนี่ต้องชิดว่ายามบัวมาเรียนคนเสด็จมาลุกนี่ร่างเล่นลุ้ยช่วยตามมาดูขันตาอันดักกิริยาอย่างมันก็เนี่ยนิลันเนี่ยเสียดูขันเลยส่งตาผู้พิมพ์สริยาสุเรียนยาดูจิ้นจิ้นนี่ร่างเล็บชิดดีขยี้ฮะนี่เดินละดีขยี้ฮะวิ่งเดินละไม่นี่เรปกุรีนี่เรวิ่งเรปกุรีวิ่งมีมีเหตุนั้นมาพี่บอกละเรตติสวาอาปัญญาสวาอาวิริยสวาอาตัวมาริสวาอาริยินเจนี่เรปกุผัวละดีขยี้ฮะนี่เรลูกยองแต่เราวิริยะติดที่ตัวมารีพิญญาลุสุเรศวังอาริยะเนนนิดีเรยินเจมุมิสิบุสุยดิคีหะวิเรลุเปียวดูได้เอ็นเรดอมนิบุยิ่งเชื่อพิวาเรปุกุรีด้วยนี้เรยิ่งเชื่อวิธีเรปุกุรีด้วยน้องน้องกุวิเรลุเปียวใช่ไหมเอริคีจีหะทุกขันเนจียาเรคีลาลุสัมโหทุกขันเนจียาเรคีเปียวเอริดูข้าวส่งตาผู้สูบีรอนิมิวส่งเนี่ยจูบ้าอัตโตจาระบุกุรียาสับยามาป่วยเงี้ยแต่ป้าเจียนสุราลีเจียนบีรออาตากลิมทานุโยกะขณะกูเป็นม้าอ๋อนอนเนี่ยอ๋อลบบีรอกำกูสิทธิ์เกอ๋อลบสูบีรอลูกขณะกูเนื้อเจเรเจนิโอเจนยาดูดูกามกุศลดูกิริยาศิดูสุรหาลงเขามาเลยเป็นมันนี่เลยใครเลี้ยมาโรยบาตัวเดลูที่ยาตอนเลยไปยังเลี้ยบีรกของทองทาร่าเราด้วยชาแต่ป้าเจนี่เนี่ยในลูกยาบุษเทียชาตัวอันดักิริบดาเจนี่เจนเราเวเจนเจนจิตนาสุเรกิริยากามาหาย่อจากตัวเราไม่ใช่เด็กน่าเลี้ยมยากเป็นมันมุออกมาอบามเชนิดลูดาชีเดปีเปียนเลยของทองทาราเปียนอุปมาบาลเนตุรุสุลุชินด้วยขณะกุมารเชตเดนาหามีอุดวาเรนาลีตะคุหาอันยอมลีมาขันไลเนี่ยเปลี่ยนบีรอเย็นละอันยอมมิไลดันเนี่ยเปลี่ยนท่าละเอร่าลูเวกิริดากามาริฮะอายุเนี่ยด้วยเปลี่ยนเปลี่ยนบีรอท่าละดันเด็กโม่เราไปยืนเซยืนเซไม่ยาวตามเช่นยืนเซเร่เราโก้ชาวบีรอตู้กูกิริดากามกูนี่เนี่ยว้าเอาลูกสูบีรอเฉยไม่รู้กิริยากรรมอะไรขันธ์อะไรเฉยกรรมทุกขังนี่กันนิยมกันดูสิละวัตถุสิ่งนี้ยังอีดวาร์เรตบอชิละบ่จะจะบอกกิริยากรรมอะไรเฉยสิ่งกุศลทำวิโรกิริยากรรมอาวกับอายุกรรมกุณีเรมาสิ่งใจขันธ์อะไรเปลี่ยนโน่เลยตัวหันยิ่งอมลาลุสไม่ยิ่งหูปูยปูยสูรานาล่ะใช่ไหมนะจ๊ะโมกูยินเสียบีโรกิริตากรรมกุณีกุณีน่าสวาเลมาเลยตู้ใจสาจุยบีโรเนาะตู้กุณีเนเนสุราเลมาเลยบ่เอริลัญญาวนี่กูมาไล่เพนเน่เมสีมาบดีกราลุสวยได้ฉันอาขันซาเดน่าอุขันซาลุเสียขันเดียขันลุเอริสัจจาตระวิริยตริตมาริปัญญาสุเรยี่ชิ้นนี้เนี่ยจริงจริงจูกุอัตโตไลเมสุรุเชนนะคุบโยเรขันังอาวะฮะสงตัดตอมาเวพเชติขันังอาวะสุเรดูข้าสงตัดตอมาเพเชติเอริดูข้าสงมัตตาตีเดมยังกาลบาลุโอเจนนาเจนตีเจนลุสุเรเสียดูขาดิวยาวในชายาอุมาเวนุดูสุระปอนะแต่จะมู
ดาราบอกวันนี้ปุ่งกุริโอมีสับยาทุกชั่วโมงเราพิจารณาสาระจะมาสรียังตามมาทุกขันดาอันดากริยายะมันก็นอนนิลามเช่นเสียดูขารีสมตะภูมิยาดอจิงอุจมาลุขัยนะดาราบอกวันนี้ปุ่งกุริเลยดีรู้เว้ยเมื่อสิมาบดีบระวิปัตนาจิงอุจยังกันดาราบอกมาวันนี้เป็นเนี่ยมีด้าซึ่งว่ามันนี่เรียบกุริโยเสียดูข้าสงฆ์ตัดเชนบาลวามเลสตุรุเรไม่เกินสิบบาวิปัตนาเจนียาโอเจนยามาพิจิตรขยี้ตัวเรียกมาอันยังยังอ่อนตัวเรียบกุเนตันนี่ตันลังขยี้ตัวเรียบกุรูเวปองรูว่ามันดูจังว่ามันนี่ทายวิโรเตียนเจเนปกุริฮาอันนี้ตรงนี้อีอีต่างเด็กวันนั้นยังว่าจะรับเชลุขยี้หารอวีเลยตัวตัวนี้ลูกเชนน้อยก็มาเว็บเชลุตอนนั้นผมวิ่งไปยังจุดเรื่องกุริจาอับยี่ตัวรันเนตูเรปออับยี่ตัวลูกเชนน้อยยังอยากฟูชีเลยถ้าจะมุเสียหายวันเนี่ยรู้ว่าปารีกว่าช้าจ้าเราสิเห็นนานเนี่ยอุดาวอุปมาปีบีเราขอทาราชิเห็นนานเงี้ยเดี๋ยวลงเลี้ยงเนี่ยน้องด้านเนี่ยพยัญชนะจ้าเลยอุดาวเงี้ยเดี๋ยวตุรุลาเลี้ยงมือไม่ชิจาวเสียหายโนรีฮะลุยเอ็งน้องเพื่อนเป็นลามีโรคุยช่วยเจ้าเสารอยู่ลุแต่คนเสียที่ว่ารอคนเสียยังบอกว่ายังเด็กคนเสียเช่าเลี้ยงเนี่ยน้องนานเนี่ยเสียดูค่ะสงสารผู้สูงอายุตัวรับเสียเอรินีเนี่ยตัวลุแต่เราวิริยารู้ตัดดีรู้ตมารีรู้ปัญญารู้สุริดาริฮะยามยันยินเจลาบีน้าวซงมีมีมีอมันเนี่ยเสียดูค่ะสมดัชเชนลูสุเรนนิพันธ์ชนะวิยกตัวมาเลยตอนนี้ตะลังเป็นการเปรียบสวยใจมีด้าจูว่ามันนี่ยังตานากุดุลีโลไลตีลาลีสาวตีไลเตียลีนาไลเจดาลีตัวไลเนี่ยเอร์ลูพี่วีซีซีลีตัวนี้เรียบกุรีเลยเว้ยตอนนี้เรายกตัวมาบอกเนาะไม่ยอมฟูหรอกมั้งเชลันจะทำยังยอมไม่สวยตัวนี้เรียบกุเรียฮะยาวโดยยามหาเวพี่พี่เนี่ยยามยามยาวถ้าจะไปกว่าเหรอครับบุรุษบัดวันตุโรสินุเยอุติเจลันสงปันได้ฮะเสียดูข้าสงตัดเชื่อไม่พิจิตรบ่เอริเสียดูข้าสงตัดเชื่อกูเวนิบันลุสุระพิจิตรเอรินิบันสุเรชนะมาขณะงาบามาพิจิตรดีด้วยเจ้าโอเจนสิ่งเย่นาเจนสิ่งเย่ตีเจนสิ่งเย่สุราดีไม่ยาโรไม่ยาดีด้วยจังไอ้สิ่งเย่รีลงมาไม่ชีโรลุตันดีทุกข์สุเรยังอินทักกุยาสีรับเสด็จบุตรตันระยะสิ่งเย่ทุกข์รีกูสิ้นสุดทวีปีโรที่สิ่งเย่ทุกข์รีเจ้าลาเดปุกุมาดานีในบัญชนาอุลุจันอับเสด็จเอริลูเสียดูข้ากูมันมีนี่เรียบกูว่ารอตอนนี้อะไรมาพี่โอมาเวตอนนี้อะไรลุยมาดองเจ้าหนี้ทัดดีเถอะก่อนเอริลูพิจัดแต่จำว่าเสียดูข้าตอนนี้อะไรมาจูดีอะไรเสียดูข้าเรื่องเจ้าเสียก้าวหนีสุดาวิปัตนาญาณเนี่ยพามันสิ่งต้องได้ชุ่มยินดีชายมาพิจัดก่อนเอร์ลูชุ่มเย็นนี่แหละข้ามาแต่พี่พี่เนี่ยที่ดูข้าวอยู่มองเนี่ยสิ่งที่หาอากงลาบีตอนนี้เอาการดูผู้พิลามาพี่ดาก้ายาบุรายตาดนามาจินตุญาเดอันนี้ถ้าจะคุยบอกเอริมามาเทียนด้วยไม่ได้อ่านสักการ์ดูสวยเทียนดีกันนี้
นี่ตบะมาทีมใหญ่เมื่อได้จะก้าหาเลยเว้ยเสียดูกะสมดับผู้ด้วยเพย์ยาบุรายสมมาได้ไหมคุยดูดีดีอุติบีโรจินตุนีระหาป่าด้วยเลยส์เสียดูกะสมดับผู้ใช่ไหมเสียดูกะสุดีมาขณะไม่ยาบุด้วยเลิกทับเช็ดขณะยาในเดือนลุชิวิภาจึงวิจารณ์ดูบีโรโอเมญินสุเรศราชานาจินสุเรปยาติติสุยาจินสุเรมรณะชาวเดินลุมียาเรนิทาริวเสียสายมาพิจารณาท่านเจ้าที่นิดบาสุเรไม่ทิมยากาตัวมารยาจักรพิโอเรคามเสียดูกาสงตาภูบาลุตินเนสุราหุตัวยศพยาเอสมานีนี่แหละยังไงรับเสด็จตัวว่าจะจังหวัดศรีราชาชีจิเมสุยตัวฮะยศพยาเนี่ยส่งดีเรียบว่ามายศพยาเอสีรมยูโรตายไว้เนี่ยตะกี้ยันเนี่ยกอลียาลูนับยี่ร้องสีเรเทมีกอลียาลูสุเรลูมิโอโอสุเรมาตัวลูลาพเชดพเชดตาขี้ยันเนกอลียาเมโรมายามิวริกากอลียาตัวดอร์นาเมนีเอมิวริกาตาขี้ยาตาขี้ยันเนกอลียาทีมิวน์นมิวฮาอพยานลาชิลเลตัวเอจาร์มิวริเวพเชดบ่เพียมิวริจิบตัวโตตากี้ยันเนกอลียาลูกเว็บยานีเดสวิมิวโอสุนักขุหายามายังขามาชินีเดคุบอมามูดีบีโรเซมบีจารารีเลพเชเดปอมบุคคลเยชารินเนมาตากี้ยันเนกอลียาเนบีรองจางกับพยาบีโรซีตัวเดมิงเอกลีช่องเอลีเดคุกับโรฮินีลูกคอร์ไอ้ร้อยนี่มีกันเลยสิริโยบาบีรอนี่เลยหัวเบ็ดดีเบ็ดสบายใส่เขยิบดีใส่บีรอสิขาพูลงมุดเลลูจ้าสิขิกาเปียนี่ฮะยิขาสุดองเนลูกูที่กัดท่าจ้าบางลูกรู้สิแต่บีมาสาวนี่พิสมุดเลยสิขาพูลงลูดพอมาทำไมมาจีนไม่สนเลยโน้ตทำไม่นี่ฮะกูเขยิบเสรีมยานีลูกบิดอไซบิวีอเมียอเสรีมยานีดูฟอบิดอลูกเอระอะคุเจ้าเสขยายสุระไอเทมาอบาวินตะคุเวบ่เนาะดูดิเยอสาอาหารဖြစ်တဲ့ဆိုင်ရစွာပေါ်မြတ်မှုကိုအဓိကထားပြီးတော့ဆောင်ရွက်ကြမြတ်စွာဘုရားလက်ထက်ကလည်းတကိယရုကောလိယရုဆိုတာนบีดองฮะกุฎีตาเปมาสันสบาผู้ลงเอาอธิกาเยทาบีแล้วลงฤทธิ์จาคุกิลูเลยหัวดีก็เวซาลุสิบีดาไม่หู้ละมันสะตวยเนี่ยแหละคุกิลูเล่มญาหมู่ไม่ใช่หูยินนี่แหละเวเล่มญาหมู่ไม่ใช่หูだจังหมดโลกุฎีตากูชิกขาผู้ลงเอาสู้ซ้องญาแหละครับมุกองเยชาได้เฉยมาร้อยนิมิตช่องยี่กันเลยยี่กันเลยตาขี้ยาริกันเลยยี่ลูชินเลยกอลี่ยาริกันเลยยี่ลูชินเลยนั่นมิวโอสุนักุเขยตัวมาลาส่วนเนี่ยไม่ยาวมันเหล่าผู้ตู้มันเหล่ากูมันเหล่าพิมแต่จะมูตาขี้ยาริกันต้องสูเลยที่เนี่ยยี่ตุรุเวตัวเมย์กอลี่ยาริกันเลยพิโอเลยไม่รู้ว่าปีไหนมึงอารุเวตัวเมย์ยีเน่ปัตติปีโรเชมยาเรสุระอาลุจาวุจาริชีกูจอมยูปีโรสิกขยาเรนิทาตะคุติยาวลาเรเอริเชมายัสสะยากุไรจวาปีโรนะเพตาสิปิญญีเตยาฮอราเอ็มดามะมัตตาเสียกอนเนอธิกะอะโรชีหาบลาวตัมโมชินตะเลลูริเยอะตะกะบลาวตัมโมชินตะเลยีเนลุอัตเต
ยีอัตวันเนี่ยลุยอัตติตามโมชีได้รู้ส่งชนเนี่ยเอามาเล่าฟูยาสอบยานาบาชาบีรู้นับเพียงยาด่าสมัติตอนเด็กเงียบเสียเด้อเอริชัยมากอลียาเบกายโอตากียาเบกายโอสิบยี่ตัวเรียกมายาสอบยาบอมาเจสุติอาริติบีรู้ตาตาบอกวิญญาณเลยใช่ไหมพี่ยศพี่ก็วิญญาณหมดด้วยตาตาบอกวิญญาณจ้าเอริวิญญาณจะเทมีอะคูนิดาบาสุเรปุกหัวเลยตัวอุปสิปาลายศพี่ที่ยังอุนายเรียกมาตราลีพี่บีร์คนนั้นจะเข็นงาโรมามานารีโจดารีเนี่ยตุ้มยังก็ชมไปเจนเนี่ยตัวเนี่ยนั่นเนี่ยส่วนการบีไต้บัววันเนี่ยปกุพิเคตเอาเลยน้าสมาที่เล่าดีฮะบางการเนี่ยเล่าดีมหัศจรรย์สุบียาสับยาเยสมายาตาตาบ่าววันบีรอดียาเนี่ยมาเช่นจันจโกอัตุดาตัวยานับเสตวานเสียดูเขาสมตันไหนตัวเลยอดีตยันเทมีบีโรตราวิริยาตริตมารีปัญญาสิ้นเจตหาเลยปกุพเชติด้วยจังยศพยาหัวจะสมาร์เลยเมื่อเช้าจินเดียวิปัตนาเดียวอัตโตระยานนับเสตว่าเอริลุยานนับเสตเด็กข้ามาตัวเราดูขาเรศนตาปีบีตัวโตตราบาวิลาเรจหันได้ฮะจูจูซาซานเนทุกข์สมตาผู้ลุ่นดีจัตตาลาลุสมเล่าจาวมาเล่าจาวกรรมกงอายุนี้เนปยอดลุ่นดีบีโรเตียนเนวิกวานีเนปกุริเนสีเนสีนีโรเอริปกุริโกตุฮาสมาอวาราบีเนนีเนอริมัตยาสกาวพยองเอระเอริมันเดียสกาหาตุเยนิดว่ามันทีมีเยสมะโอวาระสกาเวพเชติพุระวดาวินตุโรสินุเดลเวสมะสกาเวพเชติบ่เสียรู้ข้าวสงตัชเชบาลวะมเลตุพิโอเรสกาเลยปินสักกามาคุณีเฮตวะปิยารูปีมโนรมีปัตมาสุนลุยามากะบารสปียรูปังอารมณ์กุมยานุสยังก้าวเนี่ยเช็คเห็นยังก้าวเนี่ยมโนรมะสิ่งเปลี่ยวมวยป่วยอาพิษเด็กดูได้ดูได้ใจเดินรู้สูรดูได้ดูได้ก็ต้องบอกจ้าเลยประตูสิ่งแบบเช่นเอริปอมาเปลี่ยวยังก้าวเนี่ยมวยลีกว่าก้าวเนี่ยเป็นสักกามกุณากามกุณงาบาร์เนี่ยสิเนี่ยมีอะไรเส้นอายุนิดเดียวก็เนี่ยเส้นอายุนานเนี่ยใจอะไรนิดเดียวก็เนี่ยตั้งอายุนักเขาเนี่ยนั่งชิวอะไรนิดเดียวก็เนี่ยนั่งอายุเลี้ยนเนี่ยเลี้ยนลุยอะไรนิดเดียวก็เนี่ยรัตตาอายุขณะกูเนี่ยทิฏฐิลุยอะไรนิดเดียวมีนุสยาก็เนี่ยพุทธบัติอายุเอริฮาวที่อายุงาบะกรรมกูนุขอเลยที่อายุงาบ่าวตัดทีลูรีชาเนี่ยละท้าเวชาเนี่ยยศิกาลาราชีบุนาคาตายาเรตอาจารย์นาถามุนักข้องะมุ่ยชูระมุ่ยใจเนี่ยนันยูนันชุนในมุเลียกะเขาเนี่ยยาตาเรขันในมุขันกูกันเลยที่ด้วยเขาเนี่ยยาเรือที่ด้วยในมุสบิโรอามีรีดาอามิวมิวตันนี่ละยศินานาเลียกายาสุเรดวาระชาวบ้านเวลาเรอายุนิโวมาอารมณ์เบี้ยวเสียก้าวหนุลูรีฮะทาริกูดานิชาลิจาราพเสดเอร่าริกูกามะลูจินเสียอายุนิพเสดูกามะลูจินเสียก้าวเนดูได้ลูจินเนคุณะลูกเชื่อใจอะไรก็สิ่งนั้นเพื่อทาระตัวเจ้า
อนาคตเลยพี่เดเอราวกามกงลูกขอร์กงสุราดีเนียมาตีลากงตมารีกงนุลูกงมิวพิอรามหบุตรนากงอัลลากงสุเนกงนิวพิอรามหบุคุณาสุราอนาคตสุเรทิเบเนพิอร์คุณากะลาเรกามะคุณาลูเชนเซียกงบิโรสิกุนอนาคตทาระเดบุสิกเทมาสวยนิทัดเดลุสุลชงทัพวยาลงเขยเนโลกาลูรีก็ภาษาเราส่วนอโลชาเรลูกเดียวจ้าอโลชีเรลูกอโลชาเลยทำยังโลกาพาลูกผู้รู้ส่วนมวยยาบุมวยก็พาลูกผู้รู้ส่วนคนนั้นสี่ยาวตัวเนาะกูใจทารีมียาบุกูน่าท้องยันนารีน่าท้องยาบุกูนั่งดูเจเนะนั่งรีดูเจเนะยาดารีกูที่เจเนะยาลีที่ยาบุส่วนเอริอายุงาบากูชาลาเว็บเสร็จปุ๊บนั่นเมริมิวมิวตั้งเลยเนาะไอ้นู่นได้ดูคารุสวาลิพิกงนั่นเมตั้งเลยท่าทุกอย่างเนาะนั่นเมื่อจะพูดส่วนอายุงาบากูชาจาระกับกูเดียร์กูชาจาระเว็บเสร็จปุ๊บอีทุกข้ากูสงตัดเช่นเนี่ยส่วนเอริชาจามูยัดตามชาลีเดียร์ทุกข้ยามาเว็บใช่ไหมกูชาระก็ทุกข์ยาระก็ทุกข์ที่รู้พิมเอร้อที่นิดมาไม่ถึงก็ติดบีเร่เป็นสักกามากุณีเหตุวะปิยารูปีมโนรมีลงกูชิกเห็นยานุเวกามีสิ่งนั้นลงกูพิมุ่ยสิระเดเอริกามกูอายุงามิโอกูสนนไลบาร์สนนไลบาร์เอร่ารีมส่งในมุสลิมเด็กข้ารอดแล้วนี่มาเป็นรูสุลุเนาะเอร่ารีส่งบีโร่ตัดยาคราดในกามกูรู้ได้รู้ทุกข์ว่ายงจีไลบาทีละเนาะหามมันเนี่ยในวันยาวตีจาระส์กามกูอายุนี่กูส่งรู้เลยทารีชินิดมียังกลับมาลูเสียเด็กข้าส่งตั้งในมามอบุท่าจังทารีกูส่งเลยส่งบีเองก็รู้ได้รู้ค่ะแต่แกก็เชื่อรู้ค่ะส่งตามไปรู้เช่นเดียวรู้ยงจีเช่นเนี่ยกระนั้นขมาเองอันนี้ทวีปะเองอ่ะสุรามีด้านสุบวะกับทวีตายามวะยามวะตัวอะไรสุรามีด้านสุบวะกับทวีตาแต่โมเมียนั้นทวีตามโมเลยที่อารมาเช่นเนี่ยส่วนทวีตาไปด้านเลยกระนั้นขมามีด้านสุบวะกันนี่ทวีควาเอรุลูทวีควาบีโรวิบัตินาเจงูเจนไลลูชีเนี่ยทุกข์ตันดากรอบวะอัลลอฮ์เสียทุกข์กูสมตันในเนปุกุพิอังจูซาบาอัลลอฮ์ทุรุตีบีระเนาะเราเสียทุกข์กูสมตันในโมยาด้วยยงจีเจสิยาสมลุนในยามกรรมกูอายุนี่กูสมลุนในยามสมลุบีเร่ข้ามยงจีเจเนี่ยวิบัตินาเดียเจนจันจูกูอัตโหลัยเมสุยเสียทุกข์สมตันบีดาพิจตมาบีดาทุกคนที่ที่เช่นเนี่ยเช่นจันจูโกอัตโกลุยานาพิดาไม่เช่นเนี่ยปกุริโกไตรตรนุสอบีสมะตะกาพิโอเกระไม่พิดเลยก่อนไอ้เราพูดยืดหรือดีเลยเสียดูเขาสงตัดเชิงบาลวังกามกุอายุนิโกส่งในองจูซาจูซาบีไอ้ริกามกุอายุนนดอเรกันนี่ทวีปีโนสงจีเช่นเนี่ยที่อารมาเช่นจันจูโกอัตโกบาเอริลูอัตโนมัติเสียดูกาสุนตามีที่รู้สูรไอ้เราดีเนี่ยมาเช่นนี้ตัวมาทีมยากาตุ้มยากูใจดมบีโรตุโรเสียดูกาสุนตาบีลาลูตุ้มยานามะไม่กงูจุดเดนบีโรตุกับเชียไลเดตุ้ยเพราะว่าเช่นนี้ตะคู่ตุ้มเชียนบีอาร์นาบีนันดามิสิวิตานาบีนันดามิบรณานาบีนันดามิสิวิตาตัวฮะติดสูญเงินโอเล่ไม่รู้ลาบูอัตเชียนเงินโอเล่ไม่รู้ลาบูสุรากะ
ตีรากูเลยไม่ใจผู้แต่เช่นนี้รากูเลยไม่ใจผู้ไอ้รู้ที่สกาบลูน่าเลยยังไม่สกาเลยลูกสนุชินแล้วก็ดูดิฮะเพราะว่าที่คุยยาสีนี้วิสุลุชินเพราะว่ายาเช่นนั้นฮะแต่เช่นยันนับเสียดแต่เช่นยันเนี่ยบุกดีแต่เช่นยันดีตีสูงยันมาสูงได้ยังมาพิจารณาตีจริงกูเลยเล็กขยันยาวได้ปะสมัยนี้กูต้องการกูเล่าบีลูกว่าพิจารณาสีสุลุชินลูกว่าแต่กูมีเล่นบีรอด้วยด้านนี้เลยบุกดีตียาวาโลอีสุดาวนาเนตูดูเวลีลูกพี่ยันตีมาตีช้าเนราโอไอ้รอเดชินเนี่ยปุกุฮาตีเจเนปุกุเวพเจเดตีเจเนปุกุฮาเลเวตีพี่ยันพยามุยรับเสดอจ้าแต่กูมีอนุนิเลปุกุเวพเจเดปอสุลูรังกาแต่ปอมาด้วยด่าเรตนาเลมสิวตีเจนปอมาลูลาเรตนาเลมสิวปตุมาโรตีเจนามะฮูฟูทุดอลูกพี่เช่นนั้นเองสุดเลยปุ๊กกูหัดตีเช่นนี้ปุ๊กกูแบบเนี้ยเนาะพาวลูรู้สึกแต่ว่าพี่เช่นมีส่วนดูหัดตีเช่นนี้ปุ๊กกูพี่ตัวแต่ว่าพี่ตีมาเวลีอารมณ์ของกูต้องกังวลลบีโร่แบบยี่พี่อาบาลุยจะมาแบบพี่อาบาลุยเอรู้พี่อาบาลุยอยู่สุดดาวเนี่ยสุดดาวมันเดียร์ฮะตัวเองน่ากลัวมากตัวไม่ยอมไปไม่รู้ตียาบาลูอีสุดเลยสุดท้องตัวท้องนี่ร้านเนี่ยลาดร้านดูเลยแต่จำว่าลูกเสียเราจีดีกับสมาร์เนี่ยครับเป็นลูกวายาบาลูอีสุดท้องเนี่ยหาเลยพามันโอยาบาลูอีพามันนาบาลูอีพามันตียาบาลูอีสุดท้องนี่ร้านเนี่ยดูดูเลยถ้าสักอะไรหลังยาวไหนก็มาไปนี่ที่หลังเนี่ยชาวลูกไม่เอาแต่จำว่านี่ตัวมัธยาพิโรเรนาบีนันดามิมรณะนาบีนันดามิสิวิตาติสุญญ์โงเลยมันมีอะไรมูอัตเชนตินิจงโงเลยตุเบรอมาลูลาบูเรยานับเสดวาลุชินติจนาเลมหูเชนนาเลมหูเชนสุรามิสิโรอุรุสุรุเรปอนอตีจีนอาจจะเช่นยังสุราพวานเนปัตเตเดพวานเนปัตเตเดรับเสด็จแต่จำมุพวานเรมาพิชิตนาเลมหอบูพวานเรกาตีสุญญ์นาเลมหอบูเช่นยังตีจีนที่นักขุนลงมลูลาเรปกุหะยานาปกุพิตาที่รู้สุรอรินักขุนลงมช่างชาเลยกาลินสะปฏิเกงขามิตัมปะซานโนปฏิเตโดตัวเมียรันตัดดีสีเลยเมียรันสัญญาดงสีเลยพอรู้ตัดดีสีเลยสูขณะงับยาลาเรปุกุเรปุกุเรฮะที่ขณะวงสุราชามาสุราตุอัดดีสีตามสานะสัญญาเนี่ยเตียมเอสุราเลยเมียตัดดีสีเลยถ้าจะพูดกาลินสะปฏิเกงขามีน้ำส่งเชิงลีดคู่เวดัวสามโยนีเรตบอลีเวพเชดเราสงเชิงนี่ดีกว่าสามโยนี่เลยเราสงเชิงสุราตุ้มลูกเจเนขันนาจีฮะเราสงเป็นนี่กูเลลุยามเลสุเรอันนี้เลลุเมเชิงนี่กูสามเนลุสุลพอยรู้เรื่องยาทาร์ขันนกว่ากันเนกินิตาปองสับปีโรลูกทาร์ขันนกว่าจีพีดกิริตาโกเป็นไรเด็กขามากิริตารู้เย่กันรู้เย่ชูสิบเสด็จอุปาระเนขณะเจสีเด็ดอุปาดีตีตาลูกขอเลยกันเดียร์เย่กิริตารู้เย่ชูสิบเสด็จโยขณะนังขณะจีหะจันนี่เด็ดทุกทุกกิริตาโกเป็นไรพี่กิริตานิโรธะจันนับเสด็จเองกิริตารู้เงยตัวพี่ตัวกิริตารีก็ทุลุทารีขณะที่อาศัยนิดเดียวเอร่างูตาอุบาริติตาลูกขอเองเอร่างูตาอุบาริติตากิริตาเย่ชูเสขณะที่อาเจนิดเดียวปุกุริฮะเอริขณะกูจีศีนิดเดียวเสียดูขณะจูนิยาดีเร่ด
ถ้าจีเป็นนี่ส่งได้ยามเลยเป็นนี่มาขณะวันชายามเลยสุดเลยมีอะไรเจ้าก็สิเนาะปรมากิเลสารีอุเพชาเรทุติยาขณะวงอุเพชาขณะวันชาไลท่านเนี่ยเรียกยังไงตุรุมากิเลสารีเนี่ยตัววิกิเลสารีจอมเชลารีขณะสุรารีเนี่ยตัววิลาวซาเตลูมีเนี่ยเนี่ยสุลาวซาเลมสิโรมิจฉากงสิกขามิจฉาแล้วไม่ใช่เราลองซาแล้วไม่ใช่เราเงี้ยตัวเอริเงี้ยเนี่ยยามเป็นเดียวเนี่ยเล่นเนี่ยลูกที่เราสโลว์เลยเอร่าลีดคู่เป็นนิพิมเลยสุดเลยเนี่ยเล่นจะเป็นสิ่งเนี่ยที่จาระมาตีเจเนอัตเชนเจเนสุดาตุรุมามิสูนี่ตัวมันถือว่าคุณลูกเชื่อมยาไรจะบอกเนาะเอร่าลูกเชื่อมยาไรจะตุกุรังกาโรดายะหันอับเสดวาบีเสียดูข้าวสงฆ์ตั้งในมีลูติลูพิโอเรตบ่เวถ้ากะนิดว่ามัธยมเย่ไม่ได้ยาสกาเวนอกถ้าอุตบะมัธยมเย่ไม่ได้ยาสกาเลยตุกุรังดันนารีสังสังเอเมสสังสังเอเมสเมถากูจอมบิวบีโรเทอธรรมะฉันจะอยู่กับอัตถุเดปุกุเวตัวตุกันเนาะตะกี้อ่ะอไตวัยเนี่ยมาลาภีโรมวยพွားเลยกะบิโลมอยู่มามวยพွားเลยอุตบะสุเรมันทีอ่ะยัสสาพยาศีโรมิโรฤสีปฐมาสงฆ์เฉิ่งเปลี่ยนยောက်ละเฉิ่งมายัสสาพยาเยสวนตะโกฤกูจี้อ่ะผู้มีญาณเตยธรรมฤดูนาได้คําสิกอาฤตက်ပြီးတော့လူဘွားကိုစွန့်ခွာပြီးသာသနာ့ဘောင်ဝင်ခဲ့တယ်သူဟာသာသနာ့ဘောင်ဝင်သွားတော့လည်းပဲတရားဓမ္မကိုသူကစဉ်စဉ်ကြိုးကိုအထုတ်တော့မလုပ်ဘူးနေကြလို့ရှိရင်အပေါင်းအဖော်တွေနဲ့ပြောပြောပါပါနေတယ်ညကြတော့အိတ်တယ်နော်တပ္ပရတေသူပိတ်တဝါနာทีว่าติงกันนี่เกิดดองซะตัญญาลงไอ้เด้เนาะตัญญาลงไอ้เด้นี่ข้าจะรออปองอติยฟอร์เดเฮรี่เนี่ยสกาตะเปียวๆเนี่ยนี่เตียาทุบผู้อย่าใส่ม่วนซาวเอ้อแล้วนี่ยิงอ่ะนี่ตุหาตติสุดะอมัธามุตามสัญญาสุดเลยสัญญาสัญญาหมู่คิมบีโร่ตัญญามาไอ้หม้อจะบีไอ้เปล่าตัวอย่างกันนี่บีโร่ไอ้แม่ตะคุ้มแม่ไล่ด่าตุกุไรงานเลยไปไม่ยิ่งไม่น่าบัวสุดหรอกลูกว่าเรื่องอ่ะสิบวันเส้นเวียร์เลยเส้นสีอะไรเอริกเองก็เซนซีบีโร่แต่งงานเล่เล่เล่ดีเล่ดีบ่เราดูยูดีเอไอพี่ตัวเนี่ยเฉยเลยมาบ้าไอแม่แม่ตัวสักตัวฮะแต่เย่ยูเออันนู้นเลยส่วนขั้นนี้นี่ด้วยด้วยเลยบ่เนาะแต่เย่เป็นอ่ะแต่เย่ยูอันนู้นเลยฮะนี่เอริกลูแต่เย่ยูอันนู้นอย่างเซนซีเลยติงงานโหวบิรตุสึกกูเรมาไอ้แม่กะสึกกูสันดาไอ้แม่แม่ดามะเนโมลิเนกะไอ้ติงงานตะเยยั่วตะเยยั่วยองติงงานโหวบิสินญีโหซี้บิรမျိုးแดโหซ้องกันตวาดาเตจัญญะผัมมะเนาะอกุเกดโหมอโรไซเกเนซ้องกันตวาดาชิกองชิไอ้นี่มาเซนซีပြီးတော့ဆုံးကတော့မျိုးရဲရောက်တဲ့အခါသူ့ကိုလူတွေကဝိုင်းကြည့်လိုက်တဲ့အခါမှာစင်မောကနေဆင်းပြီးတော့ဟာကိုငါဘုန်းကြီးတမ်းမနဲ့ဘာဖြစ်လို့ဆင်စည်းတာပါလဲလို့အဲ့ဒါလိုလဲဖြစ်ပြီးလက်နိုးသွားတဲ့အခါမှာဒီအိမ်မကြီးကလည်းဆန်းလိုက်တာဒီအိမ်မကြီးကဆန်းလိုက်တာငါဟာတတိလဲလွတ်နေလို့အခုလို့စွဲမဲ့တာဖြစ်လိမ့်မယ်โซบิ่ดไถ่ลั่นตันเวก็ฤဖြစ်ပြီးတော့တရားဓမ္မကိုနေမနာညမှာစဉ္ဉ္ဇံကြိုကိုအထောက်လိုက်တာ
ตูเลยยานาพิจารณาเอรียานาพิจารณาตูไอ้แม่กูจะมีวิธียานาพิจารณาอมาเดียสักอาพิโอเรนี่เนี่ยตูพิโอเกิดอะไรสักเนาะอัมบาปันละวะติงกัตันอัมบาสุระเตยปันละวะสุระยวนุเตยเยยวนุลีสิยองชีเดอันติกัตวานะสิวราแต่ยังยังยืนดูเสียงสิเดติงานเลี้ยงยงบีโรนิเตโนฮัตถิกิวายะเสียงเยอุเกมบอมาเตทายบีกามันเป็นนายะปาวิเตตุหามีอะไรกูส่งงานวันเกิดเองจันยังพามันเซนซีบีโรตุหามีอะไรกูส่งงานวันเนี่ยลูกเอเมเมตาร์ฮัตถิขณะดอโอโรชาเซียอุคองบอกันเดียวเอาเซมบีนังวิกันอะไรไปอินเดราเอียกันลันนู้ตัวอะไรเด็ดใช่ไหมตุฮะนังวิกาลูกคนเลยที่ลันมุตบอกอดีญเนี่ยพงศ์ยี่บวันเนี่ยมาจันเนี่ยลูกกูงาไอ้เมธีมาลูกมีเดวานะสงฆ์ตัวเราเซนีสีตัวเลยดูเรื่องวายจีเดเสมาเซนไลเดเอริลูไม่เพียงแต่นั่นแหละคือดูเพียงไลเดดูสิเทมาทิลล์ตัวอะไรอดีญาเนอตาบาเนอตาบาสุเรทิลล์มุตบอริยาดูสิเทมาพิบอลาโตหันทิโดจราตันโดเอริเชมาตุกุดูอาเทมบีโรงาดีลูนีลูรอมาพิบูเตียนมาจันจุกอัฐมาเวนุอาเทมีโรเตียอัฐไลดาเรปัตโตมีอัตวะเขยอตุตนามาชีเรกามาตวะกามกุงอายุนิบมาตเวดาเรโลภะภวะตวะสังกุตเวดาเรรูปะบงอรูปะบงกุตเวดาเรโลภะเทฐะตวะอันนี้มาเรทิฏฐิเวสสะตวะอมมติเรโมหะเอริอัตวะเตีย4บากုံซုံးยาဖြစ်တဲ့ random red for ကိုဒီအဆင့်ကို तू ဟာဆက်ရောက်ပြီးတော့သွားပါတယ်ဆိုလိုတာကယဟနာဖြစ်သွားတယ်ပေါ့လောကလူတွေဟာအကြောင်းအရာတစ်ခုကိုအစွဲပြုတ်ပြီးတော့ကိုယ်စိတ်ကိုဆုံးမကြတာဖြစ်တယ်အဲ့ဒါကိုစာပေကျမ်းကမှာเองกูตั้งกัตตวาชนลุยกูกูสมานเลยชนสุรากูสิกูเนกว่าพูดมองอยู่นี่เรื่องกูเทิ้งชูเด่นเล่นเนกูชนลูกคอเลยนะเอริชนเนี่ยเทิ้งชูอะไรสิ่งนี้ฮับเรามองอยู่มองอยู่ตัวเทิ้งชูลูกยานะชนสุรีเล่นเนฮะสิ่งอื่นจีริกายเนี่ยเล่นเนอาพยาชนเทนนี่ยังลุกทาร์ได้อากาศในยีน่ามากับบีโรอะไรเนี่ยสวัสดิ์เชิงไรเซนีฮากงออร์มอันนั้นนาเรนนี่ยาวเอริชนเนอออร์ทุดูเอสิ่งใส่ยังยังดูเรียสิ่งฮะยังใส่ลาวีสุรุษีเอริปีนยาสุเรชนเนอออร์มีลุกทุบยอร์เอรากูเองกูตั้งกัตวาชนอายาทาบีโรตัวอะไรแบบนี้ไอ้แม่จีแม่ปีแรกค่ะเสียเสียเก่าเนี่ยไอ้แม่กูไม่เลยลูกตาวิการียาบีโรงาฮะแต่ดีเลยลูกดีเช่นนี้เลยถ้าจะมองดูที่ลูกไอ้แม่มีอะไรไม่ได้ป่ะสิ่งกูยังไอ้แม่จีแม่ยามาลาลูกตัวสิ่งกูตัวกูตัวเซนีกูช่องออกตัวเว้ยแต่ดีเบบีโรโนนาวิริยาเนี่ยบุรีเบียนโจซาอัตโนไลเดคามาอาดอลีวากูเนี่ยยานาพี่กูยาชิตวาเรนุเอริมาเดียสักฮะตุกูเรนเช่นตรงเอเรจาวยาดิกูพยานีเปียวพยานาพี่เดเดียเช็คเห็นตุราเซมริตาบ่าวนุนี่ตัวมาที่กาเลยเชื่อดูข้าสงตันในมูดเวกามกูอายุนิวสุนุยามีเอรุสุนุนในมาตัวดามูดนารีเกณฑ์ตัววีโรปวาหาเทเวศีลาตอนนี้เอากันลบีโอเจนตีเจนดัชเชนสุราลีกุมลูลาเวนาวซงกุขนากุเสียดูข้าสุเอขนาวุญีกุชายาเมนีกุเว
สงสัยนี่เลยสุดเลยนี่ทำอยู่ยาวดีที่ของจูซ่าอัตวาเมลุไม่จ้าแก่บีอุตวาไม่เที่ยงเนาะอัตวาลีรังกงส่งเนี่ยรัตเมรัตฟูยาวจูซ่าอัตวาเจ้ามาพิจิตรกุศลกูที่ตัดที่เป็นยาสุดเลยชนเนี่ยอุปีโรกูกูสมัติตุนเดมีโรที่เส้นไม่ยาวยาวตัวจ้ามาพิจิตรลุสุสมัติก้าอามาเดียสการีกูเจาะแก่ละพิจิตรเอริมันเดียสการีกูมีมีผู้ติงงานสายูทามันดาบีโรดูดูฮาเลเบเชนโรก้าสงดาผู้จูซาอัตโตจ้ามาพิจิตรลุกูซีกูซีนั่นลงตัวเองอ่ะเสียดูค่ะสงสารในองค์จูซาอาทุนในญาภาษีกงตรีมิดาปุยอ๋อตัดวามยาสวาปียังกว่าฉันนาญาภาษีตัดวามยาสวาฉันนาจะวาสีมิตายิจังตรงอาพยังมิจันจะวาสีมิตายิจังตรงอาพยังมิจันจะวาสีเสชิจัมมาสิจฉันนาลุยาสันดาปิวาสิเสชิจัมมาสิจฉันนาลุยาสันดาปิวาสิธรรมโอดรังวิเวทวานาวิดาตวิตมุหะดาอาสรามราติดิบาวนิพนันยันตุตาโรธรรมโอดรังโลวะโดตาโมอาศัยดอกกิมยาจีเอตยาเสโกวิเวทวาวันตาสิมยาตาวจายานาจายาโกโนจาวิดาตวิปุสันยนาวกิเลตาเสยดอกหุดมยารุดีตมุหะตาปิจาเวตุยิมตินะเกตุกิสิณล้วนเปี่ยวปิเปี่ยวอ๋อเป่เผี่ยวอากุณีหอดูสิ้นสิ้นเมตุยผิดจาบาสีกุณตรีอาสรามระโอจินเลกวานาจินเลกินติจินเลสิทธาโตติติวะวงกิเลตังอุปคติกิญญาอเสผิดเบถาโตนิพพานะนิพพานหุขออิมุโรโตตารวเดียเจคันสิกังวิญญาตุโรเจนญาตุดียันตุปารมีอสิ้นสิ้นมิเนมิเวมะเลปงทีสายောက်ดอมูจาบาสีกงตะดี